Hi students and friends, welcome to my chemistry class. I am V. Satish Kumar, lecturer in chemistry, Government Degree College Man, Srikakulam. Today we will discuss about carbohydrates part 6, that is called Introduction and Preparation Methods of Fructose. ఈరోజు మనం కార్బోహైడ్రేట్స్ పాఠ్యాంశంలో 6వ భాగమైనటువంటి ఫ్రక్టోజ్ యొక్క పరిచయం అలాగే ఫ్రక్టోజ్ యొక్క తయారీల గురించి ఈరోజు మనం నేర్చుకుంటున్నాం. దిస్ టాపిక్ ఈస్ మోస్ట్ యూజ్ఫుల్ టు ద స్టూడెంట్స్. లెట్ us స్టార్ట్ అవర్ టాపిక్. ఇప్పుడు మనం ముందుగా ఫ్రక్టోజ్ యొక్క పరిచయం చూద్దాం. అబౌట్ ఫ్రక్టోజ్. ఫ్రక్టోజ్ ఈజ్ ఏ మోనోసాకరైడ్ కాంపౌండ్. మనందరికీ తెలుసు ఫ్రక్టోజ్ మోనోసాకరైడ్ అని. ఈ మోనోసాకరైడ్ ఎందుకన్నామంటే దీన్ని మనం ఫర్దర్ హైడ్రాలసిస్ చేస్తే ఎటువంటి చిన్న అణువులు ఏమి ఏర్పడవు కాబట్టి ఇదే సరళ అణువు. ఇట్ ఈస్ ఎ సింపులర్ మాలిక్యూల్. ఇట్ ఈస్ ఎ మోనోసాకరైడ్. ఇట్ ఈస్ ఎగ్జాంపుల్ ఫర్ ketohexose. Fructose is a ketohexose compound. The keto group present at the second position. It is a ketohexose. Why it is a ketohexose? Fructose having 6 carbons along with keto group. That is why this compound is ketohexose. Sweet in taste. It is a ketohexose compound. Another important point of fructose is the molecular formula of fructose is C6H12O6. ఫ్రక్టోజ్ యొక్క అణుఫార్ములా చూస్తే గ్లూకోజ్కు ఉన్నటువంటి అణుఫార్ములా ఉంటుంది. ద సేమ్ గ్లూకోజ్ యొక్క అణుఫార్ములానే దీనికి కూడా ఉంటుంది. తేడా ఏంటంటే గ్లూకోజ్లో ఆల్డోహెక్సోజ్, అది ఆల్డిహైడ్ గ్రూప్ ఉన్న హెక్సోజ్ కాంపౌండ్. అది ఇక్కడ మన కీటో గ్రూప్ ఉన్నటువంటి హెక్సోజ్ కాంపౌండ్. ఇది C6H12O6గా దీని యొక్క మాలిక్యులర్ ఫార్ములా సూచిస్తాం. ఇక చూస్తే స్థితి చూస్తే ద స్టేట్ ఆఫ్ దిస్ మాలిక్యూల్ ఈజ్ సాలిడ్ స్టేట్ ఉంటుంది. ఇది ఘన స్థితిలో ఉన్నటువంటి సమ్మేళనం. ద కలర్ ఆఫ్ దిస్ కాంపౌండ్ ఈజ్ వైట్ కలర్లో ఉంటుంది. ఇక ద మెల్టింగ్ పాయింట్ ఆఫ్ దిస్ కాంపౌండ్ ఈజ్ 120 డిగ్రీ సెంటీగ్రేడ్. ద్రవీభవన స్థానం 120. అంటే ఇది ద్రవం కింద ఏ ఉష్ణోగ్రత వద్ద మారుతుంది? 120 డిగ్రీస్ ఉష్ణోగ్రత అందిస్తే ఈ ఘన స్థితిలో ఉన్నటువంటి వైట్ కలర్ ఉన్నటువంటి సాలిడ్ కాంపౌండ్ ద్రవం కింద మారుతుంది. ద melting point of this compound is 120 degree centigrade. See the solubility of this compound. ఇది మనం solubility చూస్తే soluble in water solvents and insoluble in organic solvents like ether, benzene, chloroform, hexane, etc. ఇటువంటి ద్రావణంలో కార్బన్ ద్రావణంలో కరగదు. వాటర్ సాల్వెంట్స్లోనే కరుగుతుంది. కారణం ఏంటంటే ఇట్ ఈస్ ఎ పాలీహైడ్రాక్సీ కాంపౌండ్. హైడ్రోజన్ బాండ్స్ ఫామ్ చేస్తుంది వాటర్తో. అసోసియేషన్ ఉంటుంది వాటర్తో. ఇది మనకి ఆటోమేటిక్ వాటర్లో సులువుగా కరగడానికి అవకాశం ఉంటుంది. ఇక చూస్తే ఈథరు అటువంటి సాల్వెంట్స్లో కరగదు. ఇట్ ఈజ్ ఇన్సాల్యుబుల్ ఇన్ ఈథర్. కానీ గ్లూకోజ్తో పోల్చుకుంటే ద్రావణీయత ఫ్రక్టోజ్ది కొంత తక్కువ. దేంతో గ్లూకోజ్తో పోల్చుకుంటే ద్రావణీయత నీటిలో. ఆర్డర్ ఆఫ్ స్వీట్నెస్ చూస్తే ఇది మనకి 2 రెట్లు అధిక తీపిదనం ఉంటుంది గ్లూకోజ్తో పోల్చుకుంటే. ట్వైస్ స్వీట్ యాజ్ గ్లూకోజ్. గ్లూకోజ్తో పోల్చుకుంటే 2 రెట్లు అధిక తీయదనం ఉంటుంది. ఇక తీయదనం ఆ క్రమం చూస్తే ఫ్రక్టోజ్కి అధిక తీయదనం ఉంటుంది, సుక్రోజ్కి తక్కువ, తర్వాత గ్లూకోజ్. ద ఆర్డర్ ఆఫ్ స్వీట్నెస్ ఈజ్ ఫ్రక్టోజ్ గ్రేటర్ దాన్ సుక్రోజ్ గ్రేటర్ దాన్ గ్లూకోజ్ ఇలా రాస్తాము. గ్లూకోజ్కి తక్కువ స్వీట్నెస్ ఉంటుంది. ఇక ఫ్రక్టోజ్ యొక్క నేమ్స్ చూస్తే ఫ్రక్టోజ్ని ఒక 3 పేర్లతో ప్రధానంగా పిలుస్తారు. ఒకటి హనీ షుగర్ అంటాం. వై ఇట్ ఈజ్ హనీ షుగర్ ఈజ్ ద సుక్రోజ్ ప్రెజెంట్ ఇన్ ఏ హనీ. తేనెలో ఉంటుంది కాబట్టి దీన్ని హనీ షుగర్ అని. ఫ్రూట్స్లో ఉంటుంది కాబట్టి దీన్ని ఫ్రూట్ షుగర్ అని. ఇకపోతే లివిలోజ్ అని పిలుస్తాం. ఇది లివోరిటోరేటరీ. ఇది డీ ఫ్రక్టోజ్ అయినప్పటికి కూడా ఇది లివో రొటేషన్ ఉండడం వలన దీన్ని మనం లివిలోజ్ అని పిలుస్తారు దీన్ని. ఇక చూస్తే ఇది ఆప్టికల్ యాక్టివ్ కాంపౌండ్స్. ఇందులో 3 కైరల్ సెంటర్స్ ఉంటాయి. ఇది మనకి ఇనులిన్ యొక్క పాలిమర్ ఇది. ఇనులిన్ ఈ ఫ్రక్టోజ్ యొక్క పాలిమర్ ఇది. ఫ్రక్టోజ్ పాలిమరే ఇనులిన్. ఇనులిన్ మనం హైడ్రాల్ చేస్తే అనేక సంఖ్యలో మనకి ఫ్రక్టోజ్ అణువులు ఏర్పడతాయి. ఇకపోతే స్పెసిఫిక్ రొటేషన్ విశిష్ట భ్రమణం చూస్తే ఫ్రక్టోజ్ యొక్క విశిష్ట భ్రమణము 92 డిగ్రీస్ ఉంటుంది, -92 డిగ్రీస్ ఉంటుంది. ఇది కూడా మెటా రొటేషన్ ప్రదర్శిస్తుంది. దీనికి కూడా సైక్లిక్ నిర్మాణం ఉంటుంది. ఇది మొదటగా ప్రపోజ్ చేసినటువంటి సరళమాలిక నిర్మాణం మనం ఇప్పుడు చూపిస్తున్నటువంటి ఈ నిర్మాణం. ఇది కూడా ఆల్ఫా ఫ్రక్టోజ్ బీటా ఫ్రక్టోజ్ నిర్మాణంలో ఉంటుంది.
దీనిలో కూడా పైరనోజ్ ఫెరనోజ్ ఫార్మ్స్ ఎలాగైతే గ్లూకోజ్లో ఉన్నాయో అలానే ఉంటుంది. సో దీని యొక్క స్పెసిఫిక్ రొటేషన్ ఎంత ఉంటుందంటే ఈక్విలిబ్రియం మిక్చర్ ఎంత ఉంటుందంటే -92 degrees స్పెసిఫిక్ రొటేషన్ కలిగి ఉంటుంది ఈ ఫ్రక్టోజు. ఇకపోతే నెక్స్ట్ది ప్రిపరేషన్ మెథడ్స్ ఆఫ్ ఫ్రక్టోజ్ చూస్తే ఫస్ట్ ప్రిపరేషన్ ఫ్రమ్ సుక్రోజ్ నుంచి మనం ఫ్రక్టోజ్ని ఏ విధంగా తయారు చేద్దాం ఇప్పుడు నేర్చుకుందాం. సో ఫ్రక్టోజ్ కెన్ బి అబ్టైన్డ్ బై హైడ్రాలసిస్ ఆఫ్ కేన్ షుగర్ ఆర్ సుక్రోజ్ విత్ డైల్యూటెడ్ H2SO4 ఆర్ H2HCl. సో ఏం చెప్తున్నాం, సుక్రోజ్ని విలీన ఆమ్లాలైనటువంటి HCl కానీ H2SO4 వంటి ఆమ్లాలతో మనం చర్య పొందిస్తే హైడ్రాలసిస్ గురి చేస్తే మనకి ఫ్రక్టోజ్ ఏర్పడుతుంది. సో మనం చర్యను చూస్తే సుక్రోజ్ యొక్క ఫార్ములా మీకు తెలుసు, C12H22O11 సుక్రోజ్ యొక్క ఫార్ములా. దీన్ని మనం జల విశ్లేషణ చేస్తాము. దేని సమక్షంలో అంటే డైల్యూటెడ్ HCl కానీ డైల్యూటెడ్ H2SO4 సమక్షంలో సుమారు 2 hours దీన్ని మనం వేడి చేస్తే మనకి గ్లూకోజు ఫ్రక్టోజ్ 2 మిశ్రమం వస్తుంది. అయితే ఈ గ్లూకోజు ఫ్రక్టోజుల మిశ్రమాన్ని ఏ విధంగా మనం వేరు చేస్తామంటే సింపుల్గా మనం వేరు చేయొచ్చు. ఏదైతే మనం రియాక్షన్ యాసిడ్ సమక్షం చేసామో దాన్ని ఫస్ట్ న్యూట్రలైజ్ చేస్తాము. తర్వాత లైమ్ వాటర్ని మనం యాడ్ చేస్తాము. లైమ్ వాటర్లో మనకి NaOH ఉంటుంది, CaO ప్లస్ NaOH. సో అక్కడ మనం న్యూట్రలైజ్ అయిన తర్వాత ఫస్ట్గా గ్లూకోజు ఫ్రక్టోజు ఈ కాల్షియంతో లైమ్ వాటర్లో CaO ఉంటుంది కదా, లైమ్ వాటర్ అంటే CaO ప్లస్ NaOH కదా, కాల్షియం గ్లూకోసైడ్ అలాగే ఫ్రక్టోసైడ్స్ మనకి ఏర్పడతాయి. ఇందులో కాల్షియం ఫ్రక్టోసైడ్ యొక్క సాల్యుబిలిటీ తక్కువ ఉంటుంది. సో ఇట్ ఈస్ ఏ స్పేరింగ్లీ సాల్యుబుల్ కాంపౌండ్. సో ఇది మనకు ఆటోమేటిక్గా ప్రెసిపిటేట్ అవుతుంది. దాన్ని మనం తీసుకొని ద సస్పెన్షన్ డిజాల్వ్డ్ ఇన్ వాటర్లో డిజాల్వ్ చేస్తాము. డిజాల్వ్ తర్వాత CO2 గ్యాస్ని మనం పాస్ చేస్తే ఏదైతే కాల్షియం ఉందో ఫ్రక్టోజ్లో దట్ కాల్షియం కెన్ బి ప్రెసిపిటేట్ అవుట్. సో CO3 కింద ప్రెసిపిటేట్ కింద ఏర్పడుతుంది. తర్వాత దాన్ని తొలగించిన తర్వాత మనకి ఏదైతే ఫిల్టరేట్ ఉందో దానిలో ఫ్రక్టోజ్ ఉంటుంది. దట్ ఫ్రక్టోజ్ తర్వాత ఈ ఫిల్టరేట్ని మనం చల్లబరిచి అలాగే గాఢత చెందిస్తే కాన్సన్ట్రేట్ చేస్తే మనకి క్రిస్టల్స్ ఆఫ్ ఫ్రక్టోజ్ మనకి వస్తుంది. ఈ విధంగా మనం గ్లూకోజ్ నుంచి ఫ్రక్టోజ్ని మనం వేరు చేసి ఫ్రక్టోజ్ని పొందుతాం. సో ఇది ఫస్ట్ ప్రిపరేషన్ మెథడ్ ఆఫ్ ఇట్ ఈజ్ ఎ ఫస్ట్ ప్రిపరేషన్ మెథడ్ ఆఫ్ ఫ్రక్టోజ్. సో సెకండ్ ప్రిపరేషన్ మెథడ్ చూస్తే ద సెకండ్ ప్రిపరేషన్ ఫ్రమ్ ఇనులిన్ నుంచి తర్వాత ఫ్రక్టోజ్ని తయారు చేస్తాం. ఇనులిన్ నుంచి ఫ్రక్టోజ్ని ఎలా తయారు చేస్తామంటే ఇనులిన్ మీకు ఆల్రెడీ తెలుసు, ఫ్రక్టోజ్ యొక్క పాలిమరే ఇనులిన్. సో ఇనులిన్ని విలీన ఆమ్లాలైనటువంటి H2SO4 HCl సమక్షంలో మనం జల విశ్లేషణ చర్య గురి చేస్తే మనకి ఫ్రక్టోజ్ వస్తుంది. సో ఇట్ ఈస్ ఏ లార్జ్ క్వాంటిటీ ఆఫ్ ఫ్రక్టోజ్ ప్రిపేర్డ్ బై దిస్ మెథడ్. సో ఫ్రక్టోజ్ ఈజ్ ప్రిపేర్డ్ బై ద హైడ్రాలసిస్ ఆఫ్ ఇనులిన్ విత్ డైల్యూటెడ్ H2SO4 ఆర్ HCl. సో దాన్ని మనం H2SO4 కానీ HCl సమక్షంలో మనం హైడ్రాలసిస్ చేస్తే మనకి ఇనులిన్ నుంచి మనకి ఫ్రక్టోజ్ అనేది వస్తుంది. సో అధిక శాతంలో మనం ఫ్రక్టోజ్ని ఇనులిన్ నుంచి మనం పొందొచ్చు. సో ఇనులిన్ ఫార్ములా చూస్తే C6H12O5 Nతో రిప్రజెంట్ చేస్తాం. సో ఇట్ ఈజ్ ఏ పాలీసాకరైడ్ కాబట్టి అనేక ఫ్రక్టోజ్ అణువుల కలయిక వలన ఇనులిన్ ఏర్పడుతుంది. కాబట్టి ఈ ఇనులిన్ని మనం డైల్యూటెడ్ H2SO4 సమక్షంలో మనం వేడి చేస్తే హైడ్రాలసిస్ చర్య గురి చేస్తే మనకి N ఫ్రక్టోజ్ వస్తాయి, అనేక సంఖ్యలో ఫ్రక్టోజ్ మాలిక్యూల్స్ వస్తాయి. అయితే ఇందులో ఎక్సెస్ H2SO4 మనం ఎలా తొలగిస్తామంటే బేరియం కార్బోనేట్ మనం రియాక్షన్ మిక్చర్కి మనం యాడ్ చేస్తే సో బేరియం అంతా కూడా H2SO4 అంతా కూడా బేరియం సల్ఫేట్ కింద ప్రెసిపిటేట్ అవుతుంది. ఆ ప్రెసిపిటేట్ని మనం వేరు చేస్తే మిగిలిన ఫిల్టరేట్ని మనం కాన్సన్ట్రేట్ చేసి సో మనం ఫ్రక్టోజ్ క్రిస్టల్స్ మనం ఈజీగా పొందొచ్చు. ఈ విధంగా మనం ఇనులిన్ నుంచి ఫ్రక్టోజు ఈజీగా తయారు చేసే పద్ధతి ఇది. సో ఓకే స్టూడెంట్స్, మీకు అందరికి కూడా ఇప్పుడు మనం ఇప్పుడు చెప్పే ఫ్రక్టోజ్ యొక్క పరిచయం అలాగే దాని యొక్క తయారీ పద్ధతులు కూడా మీకు సుక్రోజ్ నుంచి ఇనులిన్ నుంచి ఎలా ఫ్రక్టోజ్ ఏర్పడింది, దాన్ని ఎలా మనం ఫ్రక్టోజు గ్లూకోజులో మిశ్రమాన్ని నుంచి ఫ్రక్టోజ్ని ఎలా వేరు చేసాము అన్న విషయాన్ని అంతా కూడా మీరు తెలుసుకున్నారు. ఇకపోతే మనం పార్ట్ 7లో మనం కార్బోహైడ్రేట్ కెమిస్ట్రీలో ఫ్రక్టోజ్ యొక్క మాలిక్యులర్ స్ట్రక్చర్, ద స్ట్రైట్ చైన్ స్ట్రక్చర్ ఆఫ్ ఫ్రక్టోజ్, దాన్ని మనం ఓపెన్ చైన్ స్ట్రక్చర్ ఆఫ్ ఫ్రక్టోజ్ గురించి తెలుసుకుంటాం. ఫ్రక్టోజ్ యొక్క సరళ మాలిక నిర్మాణం 6 కార్బన్లు, కీటో గ్రూప్ ఉంది, హైడ్రాక్సిల్ గ్రూప్స్ ఉన్నాయి అని మనం
మనం కొన్ని రసాయన చర్యల ద్వారా మనం తెలుపుతాము. దాని గురించి కూడా మనం నెక్స్ట్ క్లాస్లో మనం వివరిస్తాం. ఓకే స్టూడెంట్స్, థ్యాంక్ యూ.